2023 ఏడాదికి గాను జాతీయ క్రీడా అవార్డులను కేంద్ర యువజన వ్యవహారాలు క్రీడా మంత్రిత్వ శాఖ బుధవారం ప్రకటించింది. అర్జున అవార్డుకు 26 మంది, ద్రోణాచార్య అవార్డుకు 5 పేర్లను కేంద్రం ప్రకటించింది. భారత్ వేదికగా జరిగిన వన్డే వరల్డ్ కప్లో అద్భుత ప్రదర్శన చేసిన మొహమ్మద్ షమీని ప్రతిష్టాత్మక అర్జున అవార్డు వరించింది. భారత స్టార్ బ్యాడ్మింటన్ జోడీ సాత్విక్ సాయిరాజ్, చిరాగ్ శెట్టిలకు దేశంలోనే అత్యున్నత క్రీడా పురస్కారం మేజర్ ధ్యాన్ చంద్ ఖేల్ రత్నకు ఎంపికయ్యారు. క్రీడాకారులకు ఈ అవార్డులను 2024 జనవరి 9న రాష్ట్రపతి ద్రౌపది ముర్ము అందించనున్నారు.